ప్రజా ఉద్యమాల ద్వారానే దీర్ఘకాలిక సమస్యలు పరిష్కారం అవుతాయని మాజీ ఎమ్మెల్సీ కేంద్ర విశ్రాంత జలవనరుల శాఖ కార్యదర్శి ఈఏ శర్మ అన్నారు. బుధవారం నాడు శ్రీకాకుళం జిల్లా ఇచ్చాపురం నియోజకవర్గంలో స్థానిక రైతులు ఏర్పాటు చేసిన ఉద్యమ కార్యాచరణ ప్రత్యేక సదస్సులో ఆయన ముఖ్య అతిథిగా పాల్గొని ప్రసంగించారు. జల వివాదాలు, వనరుల వినియోగం లేక శ్రీకాకుళం జిల్లాలో జరుగుతున్న నష్టాన్ని స్థానికులకు వివరించారు. వంశధార, బాహుదా నదుల అనుసంధానం ద్వారా సుమారు 2 లక్షల ఎకరా ఆయకట్టుకు నీరు లభించే అవకాశం ఉందని తెలిపారు. వివిధ పార్టీ ప్రభుత్వాలు ప్రయత్నం చేస్తున్నా అది ఫలితాలు ఇచ్చే దిశ వరకు ప్రయత్నించడం లేదని తెలిపారు. ట్రిబ్యునల్ ద్వారా నీటిని వాడుకునే అవకాశం ఉన్న 15 టీఎంసీలకు పైగా నీరు వృధాగా సముద్రంలో కలుస్తుందని, ఇకపై ప్రజలే పోరాటాన్ని ఉధృతం చేయాల్సిన సమయం ఆసన్నమైందని శర్మ తెలిపారు. ఈ కార్యక్రమంలో శాసన మండలి సభ్యులు నత్తు రామారావు, రైతు సంఘం ప్రతినిధులు దేశెట్టి దారిబంధు, జన్నెల ప్రసాద్, డాక్టర్ ప్రధాన శివాజీ, శమల ప్రసాద్, నత్తు నరేంద్ర తదితరులు పాల్గొన్నారు. దగ్గర మొత్తం 115 టీఎంసీ అంటే ఒక టీఎంసీ అంటే 10,000 ఎకరాలు అనుకోండి. రఫ్గా 115 టీఎంసీ నీళ్లు వస్తున్నాయి. దాంట్లో ఒరిస్సాకి, ఆంధ్రాకి 50% వాటా. ఈ వాటాలో మన 50% ఎంత? 57.5 టీఎంసీ, 5,75,000 ఎకరాలు సుమారు. దీంట్లో స్టేజ్ 1 అంటే ఈ గొట్టా బ్యారేజ్ నుంచి అంటే ఒరిస్సా వైపు వెళ్ళే కెనాల్ ద్వారా, లెఫ్ట్ కెనాల్ అంటే మన సముద్రం వైపు నిల్చుంటే లెఫ్ట్ కొద్ది అది 17.8 టీఎంసీకి డిజైన్ చేశారు. ఎంత వెళ్తుంది రెండో విషయం. ఇటే కుడివైపు వెళ్లే కెనాల్ హిర్మండలం రిజర్వాయర్ వైపు వెళ్ళేది 16.1. ఈ రెండు కలిపితే మీకు 33.9 టీఎంసీలు, ఎంతకి 57.5లో. ఇది ఇంతవరకు మనకి ప్రాజెక్టులు ఉన్నాయి. అది ఎంతవరకు ఉపయోగించారో అది రెండో విషయం. ఇక మిగిలింది మనకి 33.9 టీఎంసీలు ఉన్నాయి. ఇది సాధారణంగా నేరేడు ప్రాజెక్ట్ నుంచి రావాలి. కానీ సుప్రీంకోర్టులో ఒరిస్సా వాళ్ళు కేసులు వేయడం వల్ల 3 కేసులు వేశారు. వాయిదాలు పడడం వల్ల ప్రస్తుతం ఉన్నటువంటి ప్రభుత్వం మంచి ఉద్దేశంతో పోనీ ఒక లిఫ్ట్ ఇరిగేషన్ పెట్టి దాని ద్వారా మనం దీనికి నీళ్లు ఇప్పిద్దామని ఒక ప్రాజెక్ట్ పెట్టారు. కానీ దానివల్ల మరి ఈ సైడు, ఈ వంశధారకి ఈ సైడు, ఒరిస్సా సైడ్ ఎంతవరకు లాభం ఉంటుందో అది వేరే విషయం. దాంట్లో 8 నుంచి 10 టీఎంసీ వరకు లిఫ్ట్ ఇరిగేషన్లో రావాలి. అందులో ఉద్దానంలో డ్రింకింగ్ వాటర్ అవన్నీ కూడా దాంట్లో వస్తాయి. సో ఇది మీరు తీసేస్తే ఇంకా మనకి 13.6 నుంచి 15.6 అంటే మా 14 నుంచి 16 టీఎంసీలు ఇంకా మనకి వాటా మనం ఉపయోగించలేదు. అంటే మనకి 1,50,000 ఎకరాల సాగునీరు సముద్రంలో ప్రతి వర్షాకాలం పోతుంది వ్యర్థంగానం. ఇది మనకి నేరేడు ప్రాజెక్టులో రావాలి. నేరేడు ప్రాజెక్ట్ అంటే ఏమిటది? 225 అడుగులు గుడుపూరు కింద నేరేడు ప్రాజెక్ట్ హైట్, అంటే సముద్రాన్ని కంపేర్ చేస్తే 225 అడుగులు లెవెల్. అది గొట్టా బ్యారేజ్ 110 అడుగులు. మనం ఎప్పుడు పెద్ద ఎత్తున మనం ప్రాజెక్ట్ తీసుకుంటే ఆ నీరు పారడం ఈజీ, దూరం వెళ్ళొచ్చు. సో నా ఉద్దేశంలో ఏంటంటే నేరేడు ప్రాజెక్ట్ పెట్టడం వల్ల మనకి చాలా ఉపయోగాలు ఉన్నాయి. ఆ లోటు లిఫ్ట్ ఇరిగేషన్ ప్రాజెక్ట్ వల్ల తీరదు. ఏ ప్రాజెక్ట్ ఇప్పుడు టీడీపీ టైంలో ఏం చేశారు? నాగావళి, మహేంద్ర తలయ, బహుదా అనుసంధానం ప్రాజెక్ట్ పెట్టారు. కానీ దానివల్ల కూడా ఆ లోటు తీరదు. నేరేడు రావాలి మనకి. వస్తే ఆ 1,50,000 కోట్ల రూపాయలు ఆ సాగు నీటి ఇది మనకి ఉపయోగించుకోవచ్చు. దీనికి నా ఉద్దేశంలో సుప్రీంకోర్టు 1,50,000 ఎకరాలు సాగు, 1,50,000 ఆల్మోస్ట్ 2,60,000 ఉంటుంది. సో దీనికి ఏమైంది? ఈరోజు సుప్రీంకోర్టులో వాయిదాలు పడుతున్నాయి. మరి వాయిదాలు పడితే లాయర్లకి ఫీజు తప్ప ఎవరికి లాభం లేదు. ఎవరో వెళ్ళి చెప్పాలి కదా సుప్రీంకోర్టు, అయ్యా చూడండి మాకు ప్రతి వర్షాకాలంలో మీరు వాయిదాలు వేస్తే మాకు 2 లక్షల ఎకరాల సాగునీరు సముద్రంలోకి వెళ్ళిపోతుంది, మాకు న్యాయం, మాకు హక్కు ఇది, మా హక్కుకు మీరు భంగం చేస్తున్నారు వాయిదాల వల్ల అని లెక్కలతో ఒక అఫిడవిట్ ఫైల్ చేయాలి. నేను దాని మీద సహాయం చేస్తాను గవర్నమెంట్కి. సో అది ఎప్పుడైతే వాళ్ళు ఫైల్ చేశారో సుప్రీంకోర్టు కూడా మీరు వాయిదాలు పనికిరాదంటారు. వాళ్ళు ఎలాగ మీరు వాయిదాలు ఒరిస్సా ఎందుకు అడగాలి వాయిదాలు? ఆ నీళ్ళన్నీ మీకు సముద్రంలో పోతుంటే మీరు వాయిదాల వల్ల ఎవరికి లాభం? లాయర్లకి, ఇంకెవరికి లేదు లాభం. సో ఇటువంటి అఫిడవిట్ ఇదివరకు వేయలేదు. సో నేను అడుగుతున్నాను ముఖ్యమంత్రి గారిని, ఇటువంటి ఒక అఫిడవిట్ వేయండి, మంచి అడ్వకేట్ని పెట్టండి, అక్కడ పెట్టి గట్టిగా వాదించండి, వాయిదాలు లేకుండా ఈ తీర్పు రావాలి.